여러분 안녕하세요. 식감 좋은 영어 학습 아삭 영어입니다. 오늘은 31번을 빠르게 정리해 보도록 하겠습니다. 회사들이죠. 거의 모든 산업에 있는 회사들이 tend to 동사 원형은 뭐 하는 경향이 있다니까 be clustered 이렇게 밀집되어 있는 클러스터를 형성하다 이런 말 들어봤죠? 그래서 tend to be clustered니까 밀집되어 있는 경향이 있습니다. 가정을 해보세요. 대절 전체를 여러분이 던졌다고 다트를 무작위로 at random 지도 위에 미국의 지도 위에다 무작위로 다트를 여러분이 던졌다고 가정을 해보세요. 여러분은 발견하게 될 겁니다. 구멍들을. 요건 이렇게 한번 정리해 보세요. 다트에 의해서 남겨진 구멍. 근데 또 투부정사의 형용사적용법으로 또 정리를 하셔요. To be distributed니까 분배되어지는 구멍. 됐죠? 대략 고르게인데 여기는 다소 고르게라고 굉장히 해석을 잘 해놨어요. 다소 고르게 분포되어 있는 다트에 의해 남겨진 그 구멍들을 발견하게 될 겁니다. 지도를 가로질러, 즉 지도 전체에 걸친 다소 고르게 분배되어진 다트에 의해 남겨진 구멍을 발견하게 될 겁니다. 하지만 진짜 지도는 어떤 주어진 산업이라고 하지 마시고요. 어떤 특정 산업의 실제 지도는 looks like는 뭐뭐처럼 보인다죠. 근데 nothing이 들어가서 전혀 보이지 않는다 이렇게 보시면 돼요. 그렇게 전혀 보이지 않습니다. 됐나요? 하지만 어떤 특정 산업의 진짜 지도는 그렇게 즉 지도 전체 위에 고르게 분포된 것처럼 전혀 보이지 않습니다. 그것은 뭐뭐처럼 보여요. 더 뭐뭐하게 보입니다. 마치 뭐뭐처럼 누군가가 던져놓은 것처럼 모든 다트를 어떤 동일한 장소에 모든 다트를 누군가가 던져놓은 것처럼 더 그렇게 보입니다. 정리되죠? 그래서 하지만 어떤 특정한 산업의 실제 지도는 그렇게 전혀 보이지 않습니다. 그것은 마치 누군가가 모든 다트를 똑같은 장소에다가 던져 놓은 것처럼 보입니다. 이것은 아마도 부분적으로 뭐뭐 때문일 겁니다. 평판 때문이에요. 구매자들은 의심쩍어 하겠죠? 즉 수상하게 여길 겁니다. 소프트웨어 회사를. 이 소프트웨어 회사가 어디에 있냐면 중간에 옥수수밭 중간에 소프트웨어 회사를 어떻게 보겠어요? 정상적인 거라고 보지 않고 뭐야? 어떻게 옥수수밭 중간에 소프트웨어 회사가 있지? 라고 이렇게 미심쩍어 한다는 것이죠. 요거는 가주어니까 해석을 하지 마세요. 또한 어려울 겁니다. 리크루트 하면 사람을 모집하는 거잖아요. 그럼 채용하는 것, 노동자를 채용하는 것이 또한 어려울 겁니다. 만일 여러분이 설득을 해야 된다면, 그리고 every time에서 여기까지를 매매 할 때마다, 여러분이 새로운 직원을 필요로 할 때마다, 만일 여러분이 설득을 해야 된다면 누군가를 됐죠? persuade 목적어 to 부정사니까 누군가가 이주하도록 나라를 가로질러 이주하도록 누군가를 나라를 가로질러 이주하도록 설득을 해야만 한다면 여러분이 신규 직원을 필요로 할 때마다 여러분이 누군가를 나라를 가로질러 이사하도록 설득을 해야만 한다면 노동자를 모집하는 것이 직원을 채용하는 것이 또한 어려울 것입니다. 뭐뭐라기보다는 단지 빼내기보다는 어떤 직원 한 명을 여러분의 이웃으로부터 여러분의 그 이웃 마을에서 근처로부터 사람을 인력을 빼내기보다는 됐죠? 어떤 사람을 나라를 가로질러 이사를 하도록 설득을 해야만 한다면 여러분이 새로운 직원을 필요로 할 때마다 그러면 노동자를 채용하는 것이 아주 어렵게 되겠죠?
또한 규제상의 이유들이 있습니다. 즉, 이제 요걸 zoning laws는요, 토지 사용 제한법들이라고 그냥 외우십시오. 이제 토지 사용 제한법들은 자주 종종 노력을 하죠. 뭐 하려고 노력을 하죠. 집중시키려고 노력을 합니다. 더러운 산업체를. 즉, 공해 유발 산업체를 더러운 산업체라고 본 거예요. 공해 유발 산업체들을 집중시키려고 노력을 하는 거죠. 한 장소에. 그리고 이제 식당이나 바는 또 다른 장소에 어떻게 하려고 하죠? 집중시키려고 노력을 한다는 거예요. 토지 사용 제한법들이요. 마지막으로 이제 끝맺음으로 그 동일한 산업 내의 사람들은, 즉 같은 산업 내의 사람들은 자주 종종 가지고 있습니다. 비슷한 선호도를 가지고 있죠. 이 예시를 든 것 같아요. 컴퓨터 엔지니어들은 커피를 좋아하고요. 금융업 종사자들은 뽐내는 거죠. 비싼 와인병을 가지고 뽐내는 것을 좋아한다라는 거죠. 예. 그래서 집중은 make it easier니까 이거는 가목적어, 진목적어니까 해석을 하지 않고요. make it easier, 더 쉽게 만듭니다. 무엇을요? 제공하는 것을. 생활 편의 시설을 amenity라고 하죠. 그들이 좋아하는 편의 시설을, 생활 편의 시설들을 제공하는 것을 더 쉽게 만들어 줍니다. 무엇이요? 집중을 하는 것이요. 네. 이 지문이 생각보다 어려우니까 여러분들 순서 연습 많이 하시고요. 내용을 한 10번 정도를 보셔서 복습을 하셔야 이 내용이 싹싹싹 읽혀집니다. 여러분들 공부한다고 고생 많으셨어요. 좋은 성적 받길 바라겠습니다.